John chapter 12. Hâ oyn Ἰησοῦς πρὰ 6 ἡμερῶν τοῦ Πάσχα ἦλθεν εἰς Βηθανίαν, ἁπού ἦν Λάζαρος, ὃν ἔγειρεν ἐκ νεκρῶν Ἰησοῦς. Ἐποίησαν οὖν αὐτῷ δείπναν ἐκεί, καὶ ἡ Μάρθα διεκάνει, ἡ δὲ Λάζαρος ἕς ἦν ἐκ τῶν ἀνακειμένων σὺν αὐτῷ. Ἡ οὖν Μαριὰμ, λαβοῦσα λίτραν μύρου νάρδου πιστικὴς παλουτήμου, ἔλειψεν τοὺς πόδας τοῦ Ἰησοῦ, καὶ ἐξήμαξεν ταῖς θρύξιν αὐτῆς τοὺς πόδας αὐτοῦ. Ἡ δὲ ὀρκία ἐπληρώθη ἐκ τῆς ἀσμῆς τοῦ μύρου. Λέγει δὲ Ἰούδας ὁ Ἰσκαριώτης, ἕς τῶν μαθητῶν αὐτοῦ, ὃ μέλλων αὐτοῦ παραδιδάναι, διατί τοῦτα τὰ μύρα οὐκ ἐπράθη 300 δηναρίων, καὶ ἐδάθη πτωχοῖς; Εἶπεν δὲ τοῦτα οὐκ ὅτι περὶ τῶν πτωχῶν ἔμελλεν αὐτῷ, ἀλλ᾽ ὅτι κλέπτης ἦν, καὶ τὰ γλωσσάκαμαν ἔχων τὰ βαλλάμενα ἐβάσταζεν. Εἶπεν οὖν ὁ Ἰησοῦς· Ἄφες αὐτήν, ἵνα εἰς τὴν ἡμέραν τοῦ ἐνταφιασμοῦ μου τηρήσει αὐτά. Τοὺς πτωχοὺς γὰρ πάντοτε ἔχετε μεθ᾽ ἑαυτῶν, ἐμὲ δὲ οὐ πάντοτε ἔχετε. Ἔγνω οὖν ὁ ἄκλας παυλοὺς ἐκ τῶν Ἰουδαίων ὅτι ἐκεί ἐστιν, καὶ ἦλθαν οὐ διὰ τὸν Ἰησοῦν μάναν, ἀλλ᾽ ἵνα καὶ τὸν Λάζαρον ἴδωσιν, ὃν ἔγειρεν ἐκ νεκρῶν. Ἐβουλούσαντα δὲ οἱ ἀρχιερεῖς ἵνα καὶ τὸν Λάζαρον ἀπακτένωσιν, ὅτι παυλοὶ δι᾽ αὐτὸν ὑπῆγαν τῶν Ἰουδαίων, καὶ ἐπίστευον εἰς τὸν Ἰησοῦν. Τῇ ἐπαύριον ὁ ἄκλας παυλοὺς ὁ ἐλθὼν εἰς τὴν ἑορτήν, ἀκούσαντες ὅτι ἔρχεται Ἰησοῦς εἰς Ἱεροσόλυμα, ἔλαβεν τὰ βαία τῶν Φοινίκων, καὶ ἐξῆλθον εἰς ὑπάντησιν αὐτῷ, καὶ ἐκράγαζαν· Ὁσαννά, εὐλογημένος ὁ ἐρχόμενος ἐν ὀνόματι Κυρίου, καὶ ὁ βασιλεὺς τοῦ Ἰσραήλ. Ἱρὼν δὲ ὁ Ἰησοῦς ἀνάριον, ἐκάθισεν ἐπ᾽ αὐτῷ, καθώς ἔστιν γεγραμμένον· Μὴ φοβοῦ, θυγατήρ Σιών, ἰδοὺ ὁ βασιλεὺς σου ἔρχεται, καθήμενος ἐπὶ πόλον ἄνου. Ταῦτα οὐκ ἔγνωσαν αὐτοῦ οἱ μαθηταὶ τὰ πρῶτον, ἀλλ᾽ ὅτι ἐδοξάσθη Ἰησοῦς, ταῦτα ἐμνήσθησαν, ὅτι ταῦτα ἦν ἐπ᾽ αὐτῷ γεγραμμένα, καὶ ταῦτα ἐποίησαν αὐτῷ. Ἐμαρτύρει οὖν ὁ ἄκλας ὁ ἦν μετ᾽ αὐτοῦ, ὅτι τὸν Λάζαρον ἐφώνησεν ἐκ τοῦ μνημείου, καὶ ἔγειρεν αὐτὸν ἐκ νεκρῶν. Διὰ τοῦτα καὶ ὑπέντησεν αὐτῷ ὁ ἄκλας, ὅτι ἔκουσαν τοῦτα αὐτὸν πεποιηκεῖναι τὰ σημείαν. Οἱ οὖν Φαρισαῖοι εἶπαν πρὸς ἑαυτούς· Θεωρεῖτε ὅτι οὐκ ὀφειλεῖτε οὐδήν; ἴδε ὁ κόσμος ἀπίσω αὐτοῦ ἀπῆλθεν. Ἦσαν δὲ Ἑλλήνες τίνες ἐκ τῶν ἀναβαινόντων ἵνα προσκυνήσωσιν ἐν τῇ ἑορτῇ. Οὗτοι οὖν προσῆλθαν Φιλίππῳ τῷ ἀπὸ Βησσαΐδα τῆς Γαλιλαίας, καὶ ἐρώτων αὐτὸν λέγοντες· Κύριε, θέλομεν τὸν Ἰησοῦν ἴδειν. Ἔρχεται ὁ Φίλιππος καὶ λέγει τῷ Ἀνδρέᾳ, ἔρχεται Ἀνδρέας καὶ Φίλιππος καὶ λέγουσιν τῷ Ἰησοῦ. Ὁ δὲ Ἰησοῦς ἀποκρίνεται αὐτοῖς λέγων· Ἐλήλυθεν ἡ ὥρα ἵνα δοξασθῇ ὁ Υἱὸς τοῦ ἀνθρώπου. Ἀμὴν ἀμὴν λέγω ὑμῖν, ἐὰν μὴ ὁ κόκκος τοῦ σίτου πεσὼν εἰς τὴν γῆν ἀποθάνῃ, αὐτὸς μόνος μένει· ἐὰν δὲ ἀποθάνῃ, πολλὸν καρπὸν φέρει. Ὁ φιλῶν τὴν ψυχὴν αὐτοῦ ἀπολούει αὐτήν, καὶ ὁ μισῶν τὴν ψυχὴν αὐτοῦ ἐν τῷ κόσμῳ τούτῳ εἰς ζωὴν αἰώνιον φυλάξει αὐτήν. Ἐὰν ἐμοὶ τίς διακονῇ, ἐμοὶ ἀκολουθείτω, καὶ ὅπου εἰμὶ ἐγώ, ἐκεί καὶ ὁ διάκονος ὁ ἐμός ἐστι. Ἐὰν τίς ἐμοὶ διακονῇ, τιμήσει αὐτὸν ὁ Πατήρ. Νῦν ἡ ψυχή μου τετάρακται. Καὶ τί εἴπω; Πάτερ, σῶσόν με ἐκ τῆς ὥρας ταύτης; Ἀλλὰ διὰ τοῦτα ἦλθον εἰς τὴν ὥραν ταύτην. Πάτερ, δόξασόν σου τὸ ὄνομα. Ἦλθεν οὖν φωνὴ ἐκ τοῦ οὐρανοῦ· Καὶ ἐδόξασα καὶ πάλιν δοξάσω. Ὁ οὖν ἄκλας ὁ ἑστὼς καὶ ἀκούσας ἔλεγεν βροντὴν γεγονεῖναι, Ἄλλοι ἔλεγαν· Ἄγγελος αὐτῷ λελάληκεν. Ἀπεκρίθη καὶ εἶπεν Ἰησοῦς· Οὐ δι᾽ ἐμὲ ἡ φωνὴ ταῦτη γέγονεν, ἀλλὰ δι᾽ ὑμᾶς. Νοῦν κρίσις ἐστιν τοῦ κοσμοῦ τούτου, νοῦν ὁ ἄρχων τοῦ κοσμοῦ τούτου ἐπληθήσεται ἔξω. Κἀγὼ ἐὰν ὑψωθῶ ἐκ τῆς γῆς, πάντας ἑλκύσω πρὸς ἐμαυτόν. Τοῦτά δέ ἔλεγεν σημαῖνον ποίῳ θανάτῳ ἔμελλεν ἀποθνήσκειν. Ἀπεκρίθη οὖν αὐτῷ ὁ ἄκλας· Ἡμεῖς ἠκούσαμεν ἐκ τοῦ νόμου ὅτι ὁ Χριστὸς μένει εἰς τὸν αἰῶνα. Καὶ πῶς λέγεις σύ, ὅτι δὲ ὑψωθέναι τὸν Υἱὸν τοῦ ἀνθρώπου; Τίς ἐστιν οὗτος ὁ Υἱὸς τοῦ ἀνθρώπου; Εἶπεν οὖν αὐτοῖς ὁ Ἰησοῦς· Ἔτι μικρὸν χρόνον τὸ φῶς ἐν ὑμῖν ἐστιν. Περιπατεῖτε ὡς τὸ φῶς ἔχετε, ἵνα μὴ σκατία ὑμᾶς καταλάβῃ. Καὶ ὁ περιπατῶν ἐν τῇ σκατίᾳ οὐκ οἶδεν ποὐ ὑπάγει. Ὡς τὸ φῶς ἔχετε, πιστεύετε εἰς τὸ φῶς, ἵνα υἱοὶ φωτὸς γίνησθε. Ταῦτα ἐλάλησεν Ἰησοῦς, καὶ ἀπελθὼν ἐκρύβη ἀπ᾽ αὐτῶν. Τοσαῦτα δὲ αὐτοῦ σημαία πεποιηκάτας ἔμπροσθεν αὐτῶν, οὐκ ἐπίστευαν εἰς αὐτόν, ἵνα ὁ λόγος Ἡσαΐου τοῦ προφήτου πληρωθῇ, ὃν εἶπεν· Κύριε, τίς ἐπίστευσεν τῇ ἀχαῖ ἡμῶν; Καὶ ὁ βραχίων Κυρίου τίνι ἀπεκαλύφθη; Διὰ τοῦτο οὐκ ἐδύναντα πιστεύειν, ὅτι πάλιν εἶπεν Ἡσαίας· Τετύφλωκεν αὐτῶν τοὺς ὀφθαλμοὺς καὶ ἐπόρωσεν αὐτῶν τὴν καρδίαν, ἵνα μὴ ἴδωσιν τοῖς ὀφθαλμοῖς, καὶ νοήσωσιν τῇ καρδίᾳ, καὶ στραφῶσιν, καὶ ἰάσομαι αὐτούς. Ταῦτα εἶπεν Ἡσαίας, ὅτι εἶδεν τὴν δόξαν αὐτοῦ, καὶ ἐλάλησεν περὶ αὐτοῦ. Ὅμως μύντοι καὶ ἐκ τῶν ἀρχόντων πολλοὶ ἐπίστευσαν εἰς αὐτόν, ἀλλὰ διὰ τοὺς Φαρισαίους οὐκ ὁμολογοῦν, ἵνα μὴ ἀπὸ συναγωγῆ γίνωνται. Ἠγάπησαν γὰρ τὴν δόξαν τῶν ἀνθρώπων μᾶλλον ႏπερ τὴν δόξαν τοῦ Θεοῦ. Ἰησοῦς δὲ ἔκραξεν καὶ εἶπεν· Ὁ πιστεύων εἰς ἐμὲ, οὐ πιστεύει εἰς ἐμέ, ἀλλὰ εἰς τὸν πέμψαντα με. Καὶ ὁ θεωρῶν ἐμὲ θεωρεῖ τὸν πέμψαντα με. Ἐγὼ φῶς εἰς τὸν κόσμον ἐλήλυθα, ἵνα πᾶς ὁ πιστεύων εἰς ἐμὲ ἐν τῇ σκατίᾳ μὴ μένῃ. Καὶ ἐὰν τίς μὴ ἀκούσῃ τῶν ῥημάτων καὶ μὴ φυλάξῃ, ἐγὼ οὐ κρίνω αὐτόν. Οὐ γὰρ ἦλθον ἵνα κρίνω τὸν κόσμον, ἀλλ᾽ ἵνα σώσω τὸν κόσμον. Ὁ ἀθετῶν ἐμὲ καὶ μὴ λαμβάνων τὰ ῥήματα μου ἔχει τὸν κρίναντα αὐτόν· ὁ λόγος ὃν ἐλάλησα, ἐκεῖνος κρίνει αὐτὸν ἐν τῇ ἐσχάτῃ ἡμέρᾳ. Ὅτι ἐγὼ ἐξ ἐμαυτοῦ οὐκ ἐλάλησα, ἀλλ᾽ ὁ πέμψας με Πατήρ, αὐτός μοι ἐνταλὴν δέδωκεν, τί εἴπω καὶ τί λαλήσω. Καὶ οἶδα ὅτι ἡ ἐνταλὴ αὐτοῦ ζωὴ αἰώνιος ἐστιν. Ὃ οὖν ἐγὼ λαλῶ, καθὼς ἔρηκεν μοι ὁ Πατήρ, οὕτως λαλῶ.